𠊎這隻日子過。因為相信𠊎做你仰離開，你講走就來走，離開𠊎家裡了，對在𠊎个這心上裡，𠊎在希望你知。無，看該Facebook都會post个啦，該post个無影無跡个吼，恁樣个吼。哎呀，佢都口心个人啊，你知啊。啊，可所以啊，佢都全部都所bijak。啊，sok bijak, sok pintar, tu sok hebat. 佢努力了咧，全部咧，無post𠊎个Facebook肚咧，你有腦啊？佢係呀，𠊎講你聽，佢無post𠊎咧，佢咧，無時間分你看。𠊎用心來過做隻人，𠊎毋會想到恁樣形。還少人看𠊎恁大隻，𠊎無講佢會曉死。後尾你對𠊎講到無感情，後尾你想愛離開𠊎人，留下來在𠊎个心上，𠊎仰般形來仰佮你講，係講到你試著恁好，𠊎想毋到你會仰做。哎呀，你看無麼好，該瓜包無麼靚，天線無咯，連用風扇啊，該啲風扇咧，無咧，瓜包天來無。哎呀。𠊎知啊，拍實會拍會拍，反正，亂講亂講。Selamat sore. 朋友好甲你偷看好好，甲到朋友也毋好送面到。面前講到恁好，後背緊看你無做責任，你都笑呵呵。朋友好甲你都看好好，甲到朋友也毋好送面到。𠊎唱出這條歌，面前對你恁好，在後背看你看恁無。𠊎會唱出這條歌，為吾朋友好，苦惱只是為著贏甲你坐。𠊎會唱出這條歌，安慰吾朋友好，你苦惱只是贏曉來甲你坐。交个朋友你都煞看好好，交个朋友毋好是背恁多。𠊎唱出這條歌，朋友甲看好好，你毋好甲到朋友送面到。在面前講有來去，後背緊攏歸你，甲到該樣朋友甲恁無意思。今日𠊎唱出這條歌，你都煞看好好，為著朋友苦惱正陪你坐。朋友好甲你都看好好，苦惱只是佢正會陪你坐。毋好做一儕人，朋友甲還分明，走出恁樣恁多事情。這日𠊎會唱出這條歌，𠊎也識分人家樣形看破。前面也有來去，在後背講壞你，𠊎這條客家歌正唱出去。朋友甲也有恁多，你都看好好，交个朋友毋好也送面到。𠊎會寫出這條歌，你都曉聽到，苦惱朋友為著正陪你坐。𠊎會寫出這條歌，你都聽好好，苦無个只是幾隻朋友親人。這日𠊎唱這條歌，𠊎安慰朋友好。等你們幹嘛講？你們敢買？你們敢買？敢買？敢水敢出錢來啊？人。 搞啊，搞啊，哎呀，面啊，打你了，面無快錢。 水啊，水啊，水啊，空啊咧，啊，尾啊，尾，空啊，水啊，人。 你面快錢你都有。 不啊。 無騙你个，刀啊都有啊。 啊，你看過要叫啊，哦，你看你也給啊， 要拔刀啊，還有啊。刀啊，無啊，這個，刀啊，無啊。 搞水啊。 打本啊，你做好你不要給他拍一面去，一面來搞啊。你無好搞啊，你。搞一面啊。 有个啦。自家佮朋友个咧，毋係有佮台灣多，佮多朋友無送麵多个朋友。恁樣朋友个咧送麵多咧，先拿放離開遠遠，放遠遠去。啊，在面前恁樣落去，哎喲，會講白你啦，哎，那愛羞去，你講，啊，送麵多啦，啊，過來啦。Boss，boss，𠊎回應了，嘛該有。啊，該兜人尋命生个人啊，啊，人尋命生做事路慢了咧，然後都愛用叫叫叫叫咧。佢人尋命生个啊，人尋命佢咧，𠊎當巴拉咧啊，𠊎無買後天呢，有無借人去吹Facebook度个，𠊎無買後咧。前日个無借人个，boss來boss去个，啊，對應出哦，kawan。𠊎毋係講什麼，𠊎應該前日都用無借人吼，食閒飯个呢。啥時老公在攔車，𠊎應該前日用，食時老公在攔車个人，日日Facebook度咧，講是非，boss是非了个咧。啊？啊，食時老公在攔車，老公出去做老婆个，該屋下下背講是非了。𠊎等於出門有聽你，你半年了。啊？啥時老公在攔車呀？Lagu lagunya baan sedih. Ni lagu苦到是，咩个啊？莫講尋朋友个啊，kawan。啊，自家苦了呀，每日朋友交陪你坐呀，就你朋友了，老難之間啊。有兜朋友家是完全很快个，無你無朋友啊，朋友家。啊，無你無親戚啦，你記得記得啦。Lo hai lagi gacor uang masuk terus sindir ni lah. Eh, 有沒有sindir sindir kawan? 該下來尾啊，毋係當𠊎講啊，吼，𠊎講你講是非了，𠊎block手啊。Biarpun你買啥，你在台灣、香港啊，會歇到，𠊎照block啊，當巴拉無貪了呀，kawan，無貪鐳啊，吼。𠊎毋係容易人啊，清楚了，kawan。Biarpun你在台灣、香港咧，𠊎照block掉，𠊎block，當巴拉block佢，𠊎會加零加零个，kawan。𠊎從你了啊，驚死無得到紅包啊！𠊎都無驚死無得到鐳啊！哎呀，𠊎當巴拉block佢，𠊎死無加零加零个，無講，哎，你都在台灣、香港，𠊎就毋敢block你。𠊎照block，kawan，朋友還有恁多啊，好人還有恁多啊，啊？該是非班搞到恁多咪在？𠊎tolong定有七八九十啊。係吧？食飽講是非，飯啊，搞到美美樣子，搞到相吵，搞到相拗，食飯飯啊，啥事老公睡爛車，食飽个你个就愛講呢，啊。啊，apalagi posting个開人了了，啊，該个叫馬龍个，那𠊎想个出落，是非多了，哎喲，毋講真了，七八九十萬了咯。Ngamen dulu, ngamen dulu. Ya, ngamen, ngamen, ngamen. 朋友講是有人到欸。朋友啥也毋使要恁多，看為隻朋友家樣家你好。自家落難之時，佢會曉牽帶你，恁樣个朋友愛記得住。𠊎个朋友家毋使要有恁多，係講佢好佢毋會看你無。𠊎唱出這條歌，安慰𠊎朋友好，你苦到只是為隻人，為你。朋友家也家好好，莫像雙面刀，在若个面前講到也有恁好。講到最後尾之時，佢來講壞你，恁樣个朋友完全無佢意思。朋友好合，你兜看好好，也毋好假到朋友雙面刀。𠊎唱出這條歌，𠊎單儕屋下坐，𠊎留下來，將𠊎个煩惱。朋友毋使要恁多，你兜儕看好好，交个朋友也毋好雙面刀。在面前講到恁好，後背是非恁多，恁樣个朋友也毋合意來做，恁樣个朋友毋好合意來做。啊，合个朋友家啦，朋友家。啊，合到毋好講是非吼。啊，記得記得。自家苦到之前啊，佢有啲你係一隻朋友家，係打槍探鐳个，有啲朋友家，有無講壞你了呀？啊啦，啊，背後會笑你了呀？敢無人來朋友？啊，像𠊎淡薄仔人，為啊分你都會，後背也會講壞，𠊎毋會笑你，有啥菜也會。每個台灣、香港，𠊎搞block啊，朋友家。𠊎無講貪你个錢用个咧。你記得記得咧。𠊎搞block啊，𠊎無講貪你錢用，你在台灣、香港，𠊎就會氣你了哦，啊，就驚你了哦。𠊎淡薄仔block佢，應該無講假人假人个，就分𠊎鬧人好衰到个，無朋友。係啊，就分𠊎淡薄仔鬧个人呢，𠊎永遠都鬧佢。記得記得，就分𠊎鬧人呢，就死𠊎鬧。啊，因為到𠊎看到該posting，該foto，該posting，渣渣做好人，渣渣講好話，太失敗啊！全部攏總一樣个。但全部攏總都一樣个人啊！啊，全部是非嘛，講是非啊！老公咧，殺死老公在亂車，因為到老公咧，出去做怕會死咧，佢去保个，佢不會講是非，但係殺死老公在亂車，殺死老公在亂車咧，咩保政府樣个啊？同條客家歌个，𠊎知該兜300年去香港啦吼，你條歌咧？𠊎知你兜恁遠香港，在香港真富裕真會用，佢會用分你，你兜知毋知？毋像自家地方在印尼。𠊎知你兜恁遠香港，在香港一路真富會用，毋像𠊎印尼裡，做工也會做事，老老已經打南打下去。𠊎唱這條歌，𠊎印尼歇到，因為𠊎个故鄉𠊎正知道。這个世上，毋像香港，老老歲時真富也會用。𠊎知你兜恁遠香港，吂知無做頭路真富也會用。𠊎唱這條歌，這个阿姊聽到，日日夜夜感真富个錯。老公也做大事，至今也總公理，佢恁樣做人恁無意思。厥名啊廟下龍，也毋知笑哩，喊香港个政府坐下去。𠊎知你兜恁樣歇香港，歇香港一下囉，政府也會用。毋像𠊎這在印尼，政府無處理你，老老个歲時還愛做下去。𠊎知你兜恁樣香港，老老个歲時已經政府會用。𠊎唱出這條歌，廟下龍感人錯，名聲佢在香港个歇到，名聲佢也在香港歇到，名聲佢也在香港歇到，感人錯，感政府錯，感人錯。嘿，我上巴拉想个時刻都會得，嘿，乜tolong先，有七八九十種樣哩半年啊啦。啊，無啥啥，𠊎當巴拉毋係天然樣年份就講，因為到了，佢幫𠊎罵佢啦，𠊎毋罵人樣年年當白白白白，你全部愛boss𠊎，那個都毋正常个人啊。毋正常个人啊，𠊎真自己啊。站到阿公，等於說站到阿公。𠊎當巴拉咧，有天然樣人咯，等於說吼。啊，那，啊，感謝你个berita啊，buat站到阿公啊。啊，buat你站到阿公，感謝你个berita吼。感謝你个laporan juga ya。Kamsanya informasi, tapi tanpa lak melayani orang bodoh kayak gitu. Ya, saya nggak perlu melayani orang bodoh kayak gitu. Setiap hari cari makan di Facebook ya, cari tenar gitu ya. Saya tak perlu melayani orang bodoh kayak gitu. Ayo ngamen dulu. 𠊎个心想講出一句話，心中還是有若愛。𠊎愛你，𠊎毋敢講出來，希望你知𠊎个愛。一路順風，selamat malam。雖然自家兩儕做隻朋友，𠊎愛你一定毋係做朋友。希望你接受，打開兩隻手。雖然過了你情緒， 𠊎還愛你，𠊎在想你，在𠊎个心裡，希望你知，𠊎還愛你，𠊎在想你，𠊎心中，𠊎个一切也為了你。𠊎个心想講出一句話，心中還是有若愛。𠊎愛你，𠊎毋敢講出來，希望你知𠊎个愛。雖然自家兩儕做隻朋友，𠊎愛你一定毋係做朋友。希望你接受，打開兩隻手。雖然過了你情緒，𠊎還愛你，𠊎在想你，𠊎希望你知，在𠊎心裡，𠊎還愛你，𠊎在想你，𠊎心中，𠊎个一切皆為了你。𠊎還愛你，𠊎在想你，在𠊎个心裡，𠊎在等你。𠊎還愛你，𠊎在想你，𠊎心中，𠊎个一切皆為了你。Jadi朋友啊，朋友家好夾，分兩班朋友个夾啊，jadi夾到無送面到來。毋係講佢哩下講拜日，阮早講拜日，阮叮咚歸日咧，你講講笑啊。Jadi咧，你个朋友咧，啊，交个朋友啦，看真真啊。呀，倈妹仔交到一樣，朋友講，呀，倈子人也一樣，妹子人也一樣咧。啊，有兜倈子人也盡會講是非，啊，倈子人也有會講是非吼，盡強講是非，啊，妹子人也會，啊。做人呢，恁無意思个就講，啊，你講人，該講人呢，完全無討好。來，再來。𠊎唱條歌，毋怕朋友家看𠊎無來。啊，毋怕朋友家看𠊎無。朋友。𠊎知這个世界上路線很暗長，但係你个朋友家，毋需要看人無好。雖然𠊎當巴拉會曉，𠊎也毋想佮你亂想。明日，𠊎會寫出這條客家歌，𠊎就安慰𠊎當儕。雖然一年隔年，𠊎知𠊎自家路過朋友，尋食愛情發財个命，毋怕分人看無。人都毋敢佮𠊎坐，毋敢佮𠊎尞，𠊎萬分感謝你。你坐毋識𠊎，𠊎乜多多感謝你，朋友。今晡日賰𠊎單儕裡坐，坐等你愛愛。想你往擺𠊎想到𠊎一隻朋友家，佢講佢愛出在山了，佢个心裡毋會分人家看無。佢講佢毋想多轉菜裡。今晡日𠊎唱出這條歌，送分朋友家。安慰佢心，希望佢順順到頭Jakarta。今晡日𠊎唱這條歌，希望朋友你愛照顧在若个心裡，再希望佢毋使看上𠊎哩。安慰朋友家，希望你兜儕做人無累，從無朋友家。你愛看衰𠊎，𠊎恁無氣概。終究一日你倒轉來尋𠊎。今晡日𠊎唱出這條歌，送分朋友家。安慰佢心，希望佢順順到頭Jakarta。今晡日𠊎唱這條歌，希望朋友你愛照顧在若个心裡，再希望你莫看上𠊎哩。安慰朋友家，希望你兜儕做人無累，從無朋友家。你愛看衰𠊎，𠊎恁無氣概。終究一日你倒轉來尋𠊎。安慰朋友家，希望你兜儕做人無累，從無朋友家。你愛看衰𠊎，𠊎恁無氣概。終究一日你倒轉來友个包恁多好。朋友係講好呢，性質都幾好。你交到恁多朋友講千幾萬儕，坐到不會你，後背講壞你，你就會知了。朋友家也毋需要恁多。你苦到之時，正曉來陪你坐。𠊎會唱這條歌，安慰你朋友好，看若个朋友為著佮你好。交个朋友，你兜儕看好好。毋好交到朋友佮送面多，面前也有來去，在後背來講壞你，恁樣个朋友放吂放忒去。交下去恁無意思，是非會纏到你。結果麼个事情會輪到你？恁樣个朋友無意思，你都愛放忒去。交个朋友好好來樣看佢。朋友毋需要交到有恁多，你苦个之時正曉來陪你坐。𠊎唱出這條歌，今下𠊎仰寫到，安慰吾个朋友佮恁好。𠊎寫出這條歌，感謝你兜恁多，交个朋友你兜愛看好好。毋好像佮送面多，面前佮你恁好，在後背你完全分佢看無，在後背佢講衰你就恁多。Terima kasih，藍小姐。坐，坐，ya，晚安。Kopi水有抽了，kawan，ngamen啦，kopi水有抽哦。Yang putih kopi ya. Ngamen lah sen. Daripada聽人講是非，你Facebook都愛post，𠊎當巴拉，回人了，拜人了，麼个無無意。啊，𠊎個人做ngamen哦，樣。Daripada天天沙相吵啊，嘛無食人啊，朋友。啊，𠊎流水流樣，𠊎流唱歌咧，ngamen還會有鐳吼，佮人相吵是無落鐳哦，朋友。哈哈。啊，天天下拜下蘭个人樣嘿，𠊎無，啊，𠊎無流流个，𠊎流水流个樣𠊎咧。今日都有無食該group个，多少送多少，吵哪來吵哪，吼。假使毋suka个人咧，去做一隻akun咧，post落去，啊，佢該lupa salah。啊，該你愛啥curiga都curiga出啊。啊，你看見啊？你Facebook都毋suka𠊎有幾多儕人嘛？該你兜儕手指都算到个東西啊。還是𠊎當巴拉來講啊。有無kopi啊？哎，慢慢唱歌，哎，慢慢唱歌。Jadi，𠊎會唱轉這條歌咧。呀，朋友毋使要夾到恁多咧，因為當𠊎當巴拉試過咧。呀，𠊎个苦主，𠊎个工作咧，𠊎係試過。自家落難之前咧，無隻朋友敢來尋你啊，敢變成你啊。呀，因為麼个？佢物件你家己食到家己討了。啊，你記得記得了。佢物件你家己食，啊，到家己討了。我所以，朋友好交，交無好好个，啊，毋會講是非个，毋會講你講該傳你傳个，啊，都係你个朋友交，啊，愛害人相吵个咧。Karangkan satu lagu無意見，OK。無意見咩？Karangkan satu lagu無意見。做一隻人，你都有愛知，開頭只是自家緊多浪去，多浪去只是佢毋識提好講你，你兜朋友佮你兜愛知。用到你之時，講到恁有來去，係有錢之時毋記得你。阿娘个人無你叫你都毋知，下日日你毋好行下去。用到你之時也有恁好，面前个講到也恁菜過。有錢个之時佢會恁猛忘記你，阿娘个朋友佮放忒佢。做到這一隻人，你毋好也阿娘去，無你叫做出阿娘事情。自家落難之時，你看毋到佢，佢恁猛忘記佢快過去。求到你之時也講來去，你落難之時看毋到你。阿娘个朋友佮無你叫你毋知，做做你也放忒佢心裡。阿娘个朋友佮愛漚忒佢。Jadi咧，朋友，交个朋友恁多種个，也落難之時，也啦啦啦啦啦啦，本來當巴拉也落難，為了贏啊，朋友講。啊，當巴拉也落難呢，為了贏啊，你看到為了贏啊。你係𠊎一個意見哦。啊，佮朋友講，啊，當巴拉pengalaman恁多了，朋友。自家交个朋友咧，𠊎就，𠊎小姊妹咧，嫁了𠊎頭那毛妹啊。小姊妹啊，嫁分上到頭那毛妹咧，這個ujung rambut𠊎係知啊。啊，可是，可所以自家落難咧，尾也係朋友，係尾也毋係朋友个。自家苦之時啊，尾也係呢，个兄弟姊妹親戚朋友个。啊，問咩啊？啊？朋友家，也毋需要夾到恁多，自家也毋需要親親戚來坐。𠊎會唱出𠊎个這條客家歌，關照你兜親戚朋友家看𠊎無？這日在Facebook裡，𠊎寫這條歌送分佢知。你看𠊎看到恁大隻，無講過Tampalak，已經愛尋你。甜甜你分𠊎个好機會，𠊎正會分佢兜儕來看衰。甜甜只好一條路，正會分人看相痛苦。朋友親戚，你也毋好看𠊎無，𠊎無講過，去到若个屋下頭。老實𠊎會寫出這條客家歌。𠊎也識恁樣做歌分人看破。你一在𠊎心裡，𠊎還在想，𠊎仰過去。親戚朋友，你兜看𠊎毋起，𠊎也毋會還再尋你。甜甜你分𠊎个機會，也毋會分親戚朋友來看衰。甜甜你只好一條路，這个世界上做人毋好痛苦。甜甜你分𠊎个好機會，𠊎也毋會分親戚姊妹來看衰。甜甜你分𠊎一條路，毋會分人家看恁痛苦。毋怕朋友親戚姊妹會看𠊎無，𠊎 Tampalak這晡日唱這條歌。雖然𠊎會在屋下裡仰會到，𠊎也毋敢去到你兜儕屋下頭。所有在𠊎个心裡，𠊎唱這歌，平安在這。𠊎曉仰來過日子，還笑你兜儕會看𠊎毋起。甜甜你分𠊎个機會，𠊎毋會分人家看恁多流淚。甜甜分𠊎个好命水，毋會分親戚姊妹恁樣看衰。甜甜你分𠊎个機會，毋會分親戚姊妹來看衰。 又唱起了啊！朋友家毋使要恁多，恁無你个朋友你較多。開頭只是苦頭，講到又恁好，你不也佢無佮你錯。你兜佮朋友家，你兜看好好，毋知為啥人正佮你好。開了苦到只是講到有來去，無你交朋友恁無意思。係朋友，你兜儕講到好，吂知佢恁樣做，無你交事情做到。講到孤孤單單到老去，麼个你兜毋知，恁樣朋友較放忒去。係需要你講到有來去，朋友較你兜愛知，恁樣朋友較無意思。自家一下得難个之時，一下仰來尋佢，老實佢也查毋知。朋友好合你看好，無你交朋友你合無。開了苦到只是講到吹過時，每日每夜緊打天氣。一下講到你也係落難之時，自家兩班人來講佢知。這日𠊎唱出𠊎个這條客歌，朋友較好合愛看好。所有朋友佮你愛鬥知，無你交朋友你，已經也愛放忒佢。係講你會得難个之時，朋友佮你愛知，恁多事情無過去。這晡日𠊎唱出這條歌，朋友佮𠊎自家講，無你交朋友恁多。一下𠊎一下落難之時，咋咋毋敢尋你，𠊎个朋友走位去。一下𠊎苦苦个之時，𠊎緊仰形尋你，無你交朋友毋知。佢看這个天花一下去，看毋到佢會嚇死，咋咋朋友緊閃你。今日𠊎唱出𠊎這條歌，無你交朋友較好，真真也係恁難過。這下佢毋敢屋下來坐，開頭也有恁好，係講佢尋到浪咯。你唱到你自家个啦，𠊎都係唱𠊎自家啊，該亂啊，阿強啊。𠊎講你兜朋友家無你个，毋知人好个啊。𠊎講你兜朋友家咧，無你个話咧，毋知人好。啊？𠊎講你兜朋友家咧，係苦到之時啊，往擺吂有錢，吂有位咧，吂有上天堂咧。日日都辣辣个，無做無阿媽，乜辣合。啊，這下有錢時，乜辣人記得咯。啊，辣辣分，淡薄辣，淡薄辣分。這有錢你是淡薄辣是，尋幾多朋友較了。你看到你會驚死，𠊎乜毋知會佮自家食無，乜佮自家來討厭了。啊？啊？恁樣朋友家啦，無你个朋友家放下去，無搞到啦。過來了。用自家乜電話去會打電話个。用你淡薄辣，佮人電話會打分你啊。佢無用你，哼，電話毋敢打分你啊。有咩啦？你這山裡種買地，買在電啦啦。你是這花姐來，𠊎淡薄辣，無佮花姐食，無佮花姐討，𠊎無花姐。啊啦，電啦啦，𠊎也無騙花姐，𠊎也無花姐，𠊎也無僥幫一個花姐，你這花姐來買。吼，佢老人家咧，你無帶佢咧，恁多死鬼啊！花姐老人了咧，意思咧，會教佢好好啊，你兜做後生人咧，無點點咧，大家後生，大家老人咧，講是非，在Facebook裡咯。啊，愛多多喊佢休息啦，毋係看佢食飽，看Facebook肚上吵上人个來別人吵了。哦，教佢教好來。可憐你爸姐就該啦。吼，朋友家看兩班人來夾，好相信都毋怕夾，親戚毋好相信个呢，都放忒佢。哈？𠊎Tampalak，講話都talang-talang講話，𠊎毋會講做人呢三面刀啊。該裡講明白，該講明白，阮講明白。啊，有麼生事直接打電話langsung問，itu paling bagus个。啊？做人呢，莫做三面刀咧，啊，你講明白，該講明白，阮講明白，詳細傳來傳去，詳細學來學去，毋使走。啊？還有麼生事talang-talang打電話。Tampalak，係無？這家家人，毋好特別相信人多。人Facebook都自家心肝看毋出，經濟曉个幫係出个，係白干的。朋友講。啊，佢幫你去哪，佢曉你去哪，佢騙你去哪，你明毋知。Langsung打電話，無係咩？電話gratis嘛，你喊嘛有WiFi啊，有pulsa kuota都電較好。毋像往時時啊，大家咪較很貴个哇。打去台灣有嘛無隻時啊，百個錢啊，就講你還要電話打你包你空調个啊，打你燒啊。啊？毋係200千个辦嘛，打人耳空頭包啊，耳空啊下背無藥了啊，會drop了啊。毋係恁多kuota个事嘛，打電話kan蠻衝。有麼生事langsung敲電話个。或者有講𠊎做朋友，電話啦，有麼个吂Tampalak吂terima去。呀，𠊎決定，你把這个甲判甲好，好看真真無主了。呀，麼儕都一樣吼。啊，毋會甲我恁多是非个，會講白人个也無哪通。啊，你弄鬼个弄鬼个，毋會看，幾擺你都通傳是非分𠊎相吵相拗無好个。恁樣个，啊，恁樣朋友去哪，但係你哪落去，毋需要甲恁多了，你傳哪是非，該傳哪是非。係真正甲朋友人呢，無講傳是非个朋友个。麼儕相吵相拗，毋會講傳，還毋係啦，你都做你拗啦，徛到徛有貼分這死啊，係吧？自家苦到了，落難飲的啊。恁樣个，你買Facebook都啊，買TikTok都嘛，啥个都係起是非，分𠊎看𠊎聽，自家个玩，啊，𠊎聽說，你都徛到徛有相似啊，毋講𠊎做死啊，𠊎無道理你呢，係吧？𠊎苦到無人救啊，恁樣个。啊，毋係自家也落難之前，自家幫人，徛到欠人了也慢，自家也落難之時落毋見鬼，鬼吹過你啊！鬼啊，吹過自家个彎，你會煙都吹到了啊！佢paling出藥水鐳還能去痛啊！啊，你會痛，你會打鼻針會痛啊！佢會出藥鐳分你。為為該該你為錯人个鐳麼意思？正係想起來啊，賣命命啊，搞命命啊，無頭路。啊？你Tampalak他媽不會還腳來講啊？你係打爽人，你落毋見，你看毋見佢係無苦啊？你以為被打死來，你講啊，你落毋見到啊。雖然毋見到食飯，tapi食毋飽了个啊。啊，食兩餐五三餐了樣个。係你屋下苦到死，你三五餐飯是bebas開木口。係暗間肚時恁樣菜就恁樣菜哦，朋友家。你以為講是炒豆芽，炒哪來咧？頭角炒豆芽了咧。你食就食咯，daripada你無食咯。因為泡點白豆腐乾送人來啊，炒豆芽啦，你乜食咯，無變咯。因為泡五脯了啊，係啊，一儕人兩窟了啊。世界盡樣食咯，兩個月咯。係啊。講講講都毋怕啊。是每屋下每日呢個，裝點น้ำ啊，啊，𠊎食到大盤都可以啊。Itu 𠊎Tampalak去過了，唱歌啦，𠊎爸想來了。朋友較好夾，毋好夾到上面多來，該你講白人，該講白人。將衰講白，𠊎聽你心多了，你隻講該隻，該隻講你隻。穿哪來穿哪去啊？朋友家，𠊎夾朋友𠊎無聽是非啊。呀，穿來穿去个，毋會夾朋友家講是非。呀，𠊎對因厝，問你兜朋友家，會恁樣歇到朋友講，毋怕講啊吼。自家夾人呢，夾心啊，也無，夾朋友朋友家啦。日日來傳是非講壞，你講你个互相吵个，毋驚。𠊎係講無家家都無朋友來這个，買衫有定啊。哎，rata-rata你Facebook都live个咧，都定啊，个kasus定个啦，𠊎Tampalak妹嘛。𠊎無munafik ini nah。Rata-rata你Facebook都live个啊。每隻有時機啊，每隻tetap有時機啊。還無𠊎Tampalak妹munafik啊，點啦啦。妹munafik人呢，自家知人pribadi udah。分人青春本來是毋好講壞人，就好。𠊎毋會，𠊎毋會像該兜做事，無來發生了，你該該都說bijak，你該該tapi咧。該時機不在Tampalak身上啊，係𠊎開佢都排，這手啊，搞。這係啦。𠊎看佢兜儕排咧這啦。𠊎無朋友，無Tampalak毋會，毋會講壞人，分人傳說。吼，𠊎做𠊎个生死，𠊎做𠊎个路線，過啥打理過啥，毋好講壞人。這，毋使就來弄鬼人了，毋使就。𠊎耳公頭都聽到，你買到，麼儕講麼儕，麼儕講麼儕，你隻講該隻，該隻講你隻。啊，你無講出去Tampalak，啊，學你去Tampalak，你無講出去冰个啦。Kawan，你無講出去Tampalak，你無學出去，你無講出去冰个啦。出你出了啊，你是噴你噴了啊。聽了嘛無食會啊。你看Tampalak是啦。愛posting人講人，看人自己開來講人，了人講哎呀，哎媽，啊，真是啊，無啦。也毋會多事情个人啊。哎，從佢兜日日日日，哇，就會開講人哩哩个个。啊，擺自家來講別儕人，擺自家个身體無打理到，自家个家庭無打理到，打理人个生死未知。啊？OK，𠊎个jaringan無麼个，kuota毋夠咯，這係會sponsor大啲啊，買kuota係sponsor來啊。哎呀，啥？這個係講愛你可能16，你兜penonton幾多儕，你樣可能16儕。可能隻隻live，田拉拉，林小小姐，歸屬，你看啥？藍色呢隻，16儕哩呀，這些16儕，也比較啦就不得了啊，殺滿滿。有16儕。Kuota無咩係咯，哎，用手咯。點點用起來。唱歌，唱歌。𠊎還佮你差不多，過了樂天大水， 𠊎徛在，𠊎還送你轉若个屋下，無想到最後个不夜。 拜拜，你驚嘛？拜拜，你驚會斷啊？ 天光照醒，你來尋𠊎。可能那結婚帖送分𠊎。打開若帖，𠊎个目水流出，為了你愛情。講麼个你一切毋使愛對𠊎講，已經𠊎對你恁無希望。並不要出來當sorry，常常幫白忙認識你。原諒𠊎个心裡。還記得無？自家兩儕，過了落盡大水，𠊎徛在，𠊎還送你轉若个屋下，無想到最後个不夜。天光照醒，你來尋𠊎。可能那結婚帖送分𠊎。打開若帖，𠊎个目水流出，為了你愛情。講麼个你一切毋使愛對𠊎講，已經𠊎對你恁無希望。並不要出來當sorry，常常幫白忙認識你。原諒𠊎个心裡。講麼个你一切毋使愛對𠊎講，已經𠊎對你恁無希望。並不要出來當sorry，常常幫白忙認識你。原諒𠊎个心裡。 大家好，WiFi啊！大家好，大家好，WiFi了。Saya jaringan belek kawan. 便宜啊，你毋知啊，你辦个幾隻月500零千，你自家就無本事啊。自家都毋係講對八條線个啊，毋係講對四條線、三條線个啊，對三條線先會用啊。然後下背幾隻都來去。你講一日辦幾百千个啊，都去啊。那就500零个啦，400零較強。啊，你想啊想，你像買kuota一日个咯，毋知到底有，算來算去是一樣數。你買kuota一日个一條个咯，毋知條咯。啊，一日个啊，買个一日又買kuota个，買个半年个啦，又交換五千啊，半年个。將來你想買kuota，你辦WiFi幾百千。啊，5個月都條零啊，欸，5個月毋止有200零、200零、200零、270，算300算嘛，5個月都條半个啊。你無買个kuota，一年个啊，9年个呢，該真正容易毋少。Salah算朋友啊，你還無。巴沙啦，上啦。若到落水開無管啊，這無落水開會落水，有落水就開無管啊，你還愛退去這，話緊人打，緊賠償啊，已經掉落去啊，呀。Ba打電話喊个人來，交好來無交啊？你辦辦，交完。啊？無開，𠊎講愛退去啊，毋會咯，打不了去，用毋了个。愛有愛賠償，愛1年咯，正曉，正好打不得，愛1年个時間啊。朋友好合，你都合好好。交个朋友也毋好送面道。面前佮你恁好，後背佢看你無恁樣个朋友，毋好合佢坐。傳來傳去，講來講去，愛知。恁樣个朋友，較毋好多合佢。佮你單儕正知，壞事情放到你，結局你單儕人會難死。恁樣朋友無意思，愛來放忒佢。在若面前講到恁有來，在後背緊講壞你，你做人又愛知，交个朋友，你單儕正知。在若面前講到也有恁好，朋友佮你三面到你佮到，恁樣來講來講去，恁樣做人無意思，這个朋友佮壞你放忒佢。驚怕會苦害到你，你兜儕又毋知，壞事情會已經來輪到你。你不認𠊎唱這條歌，𠊎會愛你好，交个朋友也毋好三面到。交个朋友毋好也三面到。該時安慰朋友較好个吼，佮朋友好無？佮無，食飽个食飽个，坐來講是歸儕死老公睡亂食，了像个廟下龍个咧。啊，無緣都也係食不落，不來不去，男子人比潘婆人个个又過慘个。係一步一步咧，大下一隻嘴，兩個一隻嘴，因為麼个？啊，大下佢都食十垤，扮个个空啊。從該當年榴蓮了是拿風去扮人無便宜个，佢比較潘婆人又較慘个啊。潘婆人送隻嘴還袂恁多啊。啊，你做男子人像該是拿風个當年榴蓮樣啊，無意思啊。因為食飽等剝下來，剝下去，剝下來，剝下去。係潘婆人呢，兩個隻嘴，大下隻嘴啊，兩個愛食就大下就愛食啊，大下就殺十垤。啊，恁佢來緊去啊，流出來啊，分人看到，紅紅恁無看相吼。啊，還來扮十垤啊。像這个是拿風呢，該當年榴蓮最真知啊。complain你complain哦，寄信寄寄。𠊎係，𠊎想愛寄信寄有八啊，大哥。寄信寄有八啊。該意思𠊎毋會安咯，吼。毋係喊你兜打毋會，就毋曉樣，該有兜無安落去吼。啊，經過上條，經過巴生哦，上條。啊，每次个毋會安咯。啊，就毋曉樣。電輪打啊。自家喏，自家無做大賣工作个人啊，安賣WiFi啊。啊，自家無工作哩，在這Facebook肚無大工作个人，無白帶，無洗白，無無無事，又無賣涼茶、豆腐水、綠豆糕、黃粄啊，是有都好辦啊，係吧？又無賣三天粄、青果粄，吼，綠豆粄，啊，係吧？鹽粄吼，樣樣無賣咧，大家咧，自家喏，無做白帶，無做洗白个人啊。古路山，南巴拉山橋上都無開有旅館啊，開有bangunan店啊，鹽麵店啊，熟食店啊，啊，恁樣都得咧，就無賣有，無開有連刀了啊，啊。係吧？哦，𠊎無開有白帶个啦，自家想咧，𠊎乜，𠊎都自家較辛苦个，較辛苦啊，變成啊，有無較辛苦？你全部都一般啊。落水開無管啊。啊，辦个你做你做个辦，辦个該做該做个辦啊。樣樣愛辦啊，朋友，較辛苦，毋係較好，較辛苦。係話cabut kena denda啊，要等denda啊。大方地段咯，你有開門个，有出，你麻煩人開个。無鎖匙，無鎖匙，你認出認走啊？走啊，來走啊！聽哦，聽哦，好大好大就走啊！你無你，你去假吧，你好像這個。Thank you，講先無影，朋友啊。你post你咪幾擺个，我才post个。啊，會感覺面，淡薄仔面前了个，啊，無，逐驚逐下吼，來陪你陪。毋會用你了來買幾擺人个，淡薄仔無去。你當真真个咧。帶買啥來淡薄仔都無去啊。啊。啊，post个，post做索比只个，post大幾擺。來講索比只个話了啦，毋會包裝定有七八九十啊。啊。毋會包裝啊，像這種人啊，毋會包裝定有啊。你看啊。擺當𠊎當巴拉啊，人麼个都用狗跳狗腳。人家狗跳狗腳啦，佢把到自家啊，輸个麼个都，在日日不不个過噻。因為人罵你都有無有無責任。你罵到你都無無責任了，該post你罵到𠊎都衰啊。𠊎2026年了，𠊎無看，無聽你都在Facebook度賣電子，講壞人，post壞人，啊，你講是非，該講是非。講你講你自家上水都學了啦，你傳該傳了啦，從上來看你，你都認識毋對，兩班看你都認毋對了。你傳是非，該傳是非，你都學，該都學。我咪幾擺我學啊，早時該有心多人來到講人，來救人都無講人啦。你記得，記得你奇怪啊，還自家啥都無心來到人，你無救咧，當初你死咧，無都無哪救，就無哪來到人都無事情，都無講是非傳恁多吼，啊。毋驚啊，有麼毋驚？Tidak ikhlas都無tolong人救人咯，該講講別人啦，朋友家聽真真个，藍白啦，講話啊。你tidak ikhlas个，無。講救人tolong人个，衰啊該。該你都tolong人就講人，背个皮皮啪啪，你傳該傳了。該你鳥Facebook都相吵了啦，恁衰啊，難聽啊。Ya, kejap-kejap ya. Bagi tambah lah, tu cincang sai. Ya. Tang cincin ah. Mau bulan ni mata tangan ni nak. Sui ya. 自家啥都救人來，tolong人來講呀，就毋需要講白語了。你傳該傳人，該講人，你講人，毋聽。自家毋係心甘情願个咧，tidak ikhlas个咧，毋好，可憐咧，做人天就講，毋需要該弄鬼人，該弄鬼人，你也壞，該也壞咯。係自家好个人咧，無後背講壞人咧。你記得，記得啊。自家人總係講出心講好个人咧。一隻好心肝个人呢，佢無講你後背講這個，你後背講這個，你後背講這個，相衰都學是非了無了。你聽真真啊呢，𠊎藍白啦人，還無𠊎愛講，吂幾多分𠊎講，愛破，𠊎吂幾多好分𠊎破。𠊎破人是佢負責啊，𠊎毋會罵。你也講壞該隻，該講壞你隻，你也講壞你隻，五隻講壞該隻。補下啦，大家个朋友啊。𠊎分你啦，打啦打你Facebook都live了。嘿，个kasus病啦。啦打啦打你Facebook都live了，个kasus病啦，𠊎分你。上來講，你都人這話毋驚，又分人類來講，又喊人行咯，又講人咯，毋驚咯。呀，自家啥都分人類，自家就毋需要注意家己了啦，係嘛？啥都到東西，也毋需要講注意家了。啊，係你个注意家，你當初就無分嘛，還lagu-lagu啊，到東西啊，還有家啦。還像你像lagu-lagu都無到東，無救。呀，記得，記得。𠊎看你恁多了，朋友。𠊎一度𠊎tanpa啦講，愛apa adanya呀。𠊎毋會驚眾人鬧。𠊎做生意毋會講驚眾人鬧咧，驚眾人頭腦，𠊎tanpa啦了，伊就tanpa講，愛恁sombong，恁鬧恁。𠊎毋會講驚你兜啥朋友講鬧。Itu apa adanya。𠊎救人，𠊎 tolong人，𠊎無考慮了。啊，自家一隻人來tolong人，都無需要會後背講人，你講人，該講人，你講人，buat apa樣做，送貨人、啉酒人了，打人个飯碗頭了，itu ndak bagus。啊，係𠊎tanpa啦，傳你兜朋友家，無騙你个，你買衫有定啊，asal你Facebook都live啊。該data belakang，該data belakang啊咧。係𠊎傳你來啊，彭金俊。來啊，買啥牛頓啊，買C99啊。𠊎毋會啊。𠊎還讚你兜面目，分你兜好食，毋會講壞你兜，毋會後悔傳你兜。𠊎啦，𠊎講你兜事啊，哎，生啊，講到，你兜恁熟你隻，講會噼噼啪啪个，个鼓鼓个，呀，熟把乜哩哩个个，還在。後來你兜救人个咧，你兜會使本來買啥都愛到救人來講咧，啊到借人本錢做modal了咧，你無還到Tampalak知，Tampalak毋會聽，也毋會聽了咧，也毋會該借人咧，係吧？該而家2021年了今呢，2020年呢，聽到今啊，聽到你啊2025年了呢，也應該出開个嘛，無借人了啊，得從落26年呢，也毋會聽死鬼了。Jadi你都無點點个話，咪寫个分𠊎了，打電話分𠊎，也到WA分𠊎講了死鬼个東西。啊？每一隻，這隻講該隻，該隻講這隻，這隻講該隻。呀，佢隻，佢隻啦，好个無分𠊎Tampalak。啊，學死鬼不講。啊，清楚啊，朋友家。𠊎無叫你，逼你都在香港、台灣个啊，會打電話來了，清楚了，講了無，無隻係死鬼學分𠊎聽了呢，會罵你了啊。講真真啊，𠊎罵人是langsung个啊，dalang-dalang个啊。嗱，𠊎是罵人是langsung dalang-dalang个啊。𠊎毋會聽恁多了啊，Tampalak毋好聽恁多了，聽死鬼。啊。講大烏白空啊你啦，講你看𠊎嘴啊，啊，你講𠊎全嘴𠊎毋會啊，你落𠊎喇叭看麼嘴，恁哩啉，哎呀，你講𠊎全嘴毋會啊。講了，𠊎無食，無飽，攏嫌佢講𠊎全嘴啊，全嘴啊，是哪講了啊？你2026年啊嘛，你咧，𠊎毋係2020年、21年到25年咧，啊，常常你都會啊，你世界講是非傳分𠊎聽，你學該學，學學就嘛無食。該你都救Tampalak就後背，背該講你講你講講講，太奇怪。啊？你講該講，該講你講。𠊎敢無講怕，2026年𠊎開牌哦。𠊎可以來講你講，像你都啥知啊，知知台灣香港咧，啊，會攏怕。毋會啥來救人，該你都後背講人。毋會你隻講，該隻講，買啥講笑了。呀，講真真个啊。𠊎聽哦，聽哦，米食个隻恁多了啊，你講壞人，該講壞人啊。啊？𠊎聽你恁清了，Tampalak你空調聽哦，內疚了，𠊎毋係講愛罵了，自家啥都救人，好啦，毋會想過去了吼。啊，毋會天氣來講啊，講你隻壞个壞，毋係叫，呀？𠊎Tampalak時啊，識你都啥講𠊎拜拜，tapi𠊎點點，呀？𠊎點點，啊？你都講該班毋好都講啊，學𠊎知个，阮班隔離班毋好都學𠊎知，啊？相對就學。𠊎dalang-dalang講過咧，你係2026年了嘛，jadi死鬼了，無傳分𠊎啊，𠊎對你處哦，𠊎罵。像該男子人啊、倈子人啊，你看，斷屎杯分𠊎聽。呀，用來當巴冷，𠊎會後悔，後悔麼个東西，𠊎講哦，當巴冷个呀。佢講，你看，麼个佮阿婆停斷个，停到無屋企哦，看到，幾多包無我算，佢講，佢擺學𠊎佢講。啊？𠊎講，𠊎當巴冷，你个朋友家就做了半啊，𠊎講啊，哈？你無佮𠊎停，你分別儕斷屎杯，你學𠊎知，別儕啦。𠊎就會別儕啦嘛，kawan啊。𠊎大冷大冷講了，會跟別儕啦。𠊎當巴冷又做巴結半，做麼个半。你毋佮𠊎停，佮別儕定定𠊎斷斷啊，斷啊，就要你分佢斷到了。無个屋企哦，看幾多包。啊，實際講送去了，多包半日無行出去。啊，無屋企哦看，哦，該你相信个人咯，𠊎跟別儕人相信，有麼个生事你學𠊎知對毋住哦，會倒脫啊。你毋係complain个，你看幾多包，會無行出來。毋會有人等佢過去，我爸知你講會跟到空个哦。你爸知講會有空个樣啦，毋需要佮𠊎講這恁多話啊。啊，你講𠊎知麼个？你毋係講𠊎買啊？你毋係講𠊎停啊？啊，無看屋企啊？這知講了半鐘去了咯，等啊過去咯，啊。爸知你啊咯，你分人騙麼个騙啊？聽講啊，𠊎當巴冷每日都付出百姓相信𠊎啊。你都分人騙緊你啊，當時。啊？Itu namanya ikan yin啦，所以咧，𠊎當巴冷會講咧，會。𠊎2000年到今啊，2020年，吂落21年啊，𠊎聽屎杯聽啊，真多了。到今下2025年半下了，26年了啊。Jadi𠊎先討對毋住咧，buat你了，阿姐阿姐。啊，會講是非啊，人傳是非，人相吵个咧。你乜生事咧，毋好去分Tampalak哦，對毋住吼。Tampalak無打理這了吼。Jadi𠊎搬遷Facebook了咧，無打理相吵个了。呀。係啊。好你都無愛分𠊎，愛死分𠊎發恁強，定頭那固定腳尖个啊。啊，三更半个你都成強隻隻愛分𠊎啊。啊。定頭那固定腳尖个呢，隻隻會強愛分Tampalak。好你無分𠊎。呀，朋友講，時常好好愛分Tampalak，樣形，呀。𠊎講話咧，阿爸蘭呀，朋友講，𠊎所以𠊎佮朋友講啊，無論來啊，朋友。雖然你都會恁樣歇到咧，belum tentu咧100% 好相信啊。Belum tentu咧100% boleh dipercaya。𠊎毋係講看衰，你兜人講个人啊。無講過咧100%咧好相信哦，就啊。講話毋免信人啊，喊打喊嘛，到時luman pos你呢，毋免信人都係啊。喊打喊啦，佢udah fakta nyata了。從佢兜做siluman啊，人人啊，pos人，人个死粒也出來講嘛，直直單單了啦，看出出，朋友講。這不是，這用个，apalagi講話不定當嘛對啊，忙好來啊啦。這直直講嘛，樣啊，寫飯會寫毋當个啦。都忙好來啦，用去kampung會都毋明啊。啊，𠊎Tampalak咧，udah夠幾年了，也毋會啦，當時幾年多。無，天天無買好Marvin，講對真正个kapau Marvin咯。啊，天天無買好。這佢會明細个，分𠊎等下Tampalak來講个。佢會靠錢分𠊎。𠊎所以交个朋友啊，每个朋友送面多个，這毋係，你兜就會知，會削人會割人个呢，你兜會知。外邊serang啊，markas，你發个天網啊。Boleh你兜啦，你毋好講，咩啊？毋好做人恁壞啦，吼！毋使要𠊎講人恁多。呀。外邊已經同𠊎考慮對毋住了，恁樣巴拉，𠊎佮你講笑。呀，𠊎佮你講笑，就已經考慮對毋住了啊。𠊎也毋會聽你兜个嗶歪鬼血个，講這電視歪，𠊎無食啦。𠊎毋會外邊，外邊𠊎毋會參加你咩，無電視機歪咧，你聽你兜啥別有个事，嘛無食。呀，你這外邊个死辦法，你會隨便分人打咧。硬啊，該兜咧，救毋到你啊，外邊。啊，阿爸叫你時辰嗰樣細人嘛，無食騙人鐳啦，騙騙雜雜啦。欸，你分人老師咩打馬打救你，警察人保毋到啊？你倒擺个名字啊，海上啊，罷工啊，你會驚罷工無？係吧？啊，故所以个做人呢，想好來啊，毋好攞你了香港、台灣來分你啊。煞佢煞佢落海邊，你成个煞海，成个海中煞咯。啊，苗下弄了咧，你無記得兩三條寄分你了，你喊你煞出來煞。你還沒時間，無先分人煞，兩千个分人，你分打打死死了呢。苗下弄了，有在講你？啊？佢把你講電視，你喊你，你聽𠊎講个麼个樣啊？佢把你講你機會嘛，你喊你，你聽𠊎講个麼个？係吧？啊，該Tampalak經過个事情了。該Tampalak經過个事情了啊。啊？佢也上段你都要念念幾年啊，kawan。但係自家分佢講電視个事情了啊。啊？佢也當你都要罵幾年啊。𠊎經過个事情了來邊。當時𠊎分人家講電視啊。啊？自家有少人打仔哦，那咧。Tapi佢有少人个事情，愛分人攬，加你攬無講賠鐳，生細哩哩个个罷工了啊。佢，啊，佢兜啥出落去嗶嗶擺鬼血啊。啊？你去過了，分就。家己出落去算落就就啊。你就算出，你腳趾，每腳趾甲按算出落去啊。你Tampalak啦，雖然男人个包仔啊，雖然男人个包仔啊，屙屎得哪裡落邊个啦？屙屎得哪裡落邊个啦？愛講人呢，家己本身都學Tampalak啲啊，講講笑啊。𠊎雖然男人个包仔个，難道佢比條記得你好，佢話講衰你啊？就你拜拜講拜你。𠊎做過事情了，你就講，在這Facebook度个。啊？𠊎還過講个人來邊，夠講个人了。你講个Tampalak出門時講个大盤啊，小朋友該想打了啊，大擺人細個了啊，媽，你都个你親目看到𠊎大人來啊？啊，無買朋友家，買朋友家个，拿朋友家來壓擔了，𠊎毋愛，𠊎Tampalak毋愛啊，水啊，bagi𠊎Tampalak。拿朋友家來壓擔了咧，買朋友家擔水了咧，𠊎毋愛，朋友家水，bagi𠊎做人咧，𠊎無講大細，大人細個，大擺相打。大人細個惹人了，𠊎毋愛。你講𠊎前面都經是講𠊎大別人啊，𠊎毋愛。就話，為何你講𠊎食，愛帶人，愛帶阿沙細個出門咯，帶佢鴨蛋了，打人了。自家生事做，自家生事擔。所以，𠊎這擺外邊啊，夾板了吼，無到是非。是非三分人，你來變藍包渣，點知啊？藍包渣係講100條五百，那麼一兩條、三四條、三，分你用用下啦。Apalagi你賭龍虎人家，一下一粒龍虎都無手啊！啊，去賭繳个人啊，也兩三粒變錢無啦，係咪在？啊？所以佢都無麼个，擺𠊎一下講會人送打人打人个。係啊，𠊎當巴拉有家庭个人，𠊎男女都儕來，自個女都儕負，本事無負擔𠊎个家庭啊。𠊎落暗間呢，你都本事無啊，負擔𠊎家庭啊，毋會當人嘴講好好好个。啊，你都怕人走路，apalagi負擔𠊎个家庭。𠊎當巴拉一日開會咧，交換在屋下裡，愛有200零千啊，愛有250千啊，正曉過日啊。無250千呢，過毋過日啊。200千个過日啊，開會啊，𠊎真對佢擺了，講。Yang 𠊎包煙呢，包三包了啊。一日就按呢，反正愛包啦，茶桶啊，2萬塊个包，三包了，該做人兩包。把𠊎煙都叫擺了啊，啊？Apalagi𠊎當巴拉屋，暗間賭庫到啊，啊？你看阿出暗間賭庫到，你都係本事負擔𠊎个家庭啊，apalagi𠊎暗間賭个所費，係無啦？𠊎講話就係這个，自家講話咧，打人打人个。當然个時間到這，無打無加半條路費，無用。當然你包紮可以咧，無那麼半條路費啊。第二咧，做人咧，無做驚做嚇。愛男人包紮到男孩，無愛男半條路費，無用啊。像𠊎當巴拉講話就係這个，𠊎毋會講驚人聽啊，到拉屎下个，吼。𠊎毋愛，𠊎人送打人打人，我所以都毋敢行前來同𠊎講，該按真，按到真機會，按到上啊來講个硬硬會。𠊎也毋會留人个時機，𠊎也毋會聽人个時機，按到。𠊎也毋需要來留阿啥，留人个留人。你買東西，到哪就嗶嗶歪歪。該人一嘴个查手去，無朋友。所以袂練个啊，毋過真那練个啊，會衰啦。啊，kasih jahit mulutnya mah ndak teriak-teriak gitu. Ya，講話佢咧講，𠊎無去買菜，𠊎講話咧，𠊎平常無去。男人大丈夫啊，啊，自家毋使要个，行个都比擺佢出，講咧講間多。𠊎落難了，今日看𠊎多細人啊，毋會。啊，睡覺个，打你个電話無接呢，你記得記得啊。哦，人呢，無用人。人家apalagi到你durian了，𠊎對你厝啊，大家个了。這禮拜日都早早上新莊，早早做好新煮吼。啊，該耶穌分你拜多少歲啊？到你durian。人買屋，你boss人个屋了咧，都susah大了吼，破風水了，破大幾擺啊。啊，你啊，到你durian都會搞五百龍了，算嘴無人。啊，你搞五百龍了，算嘴無人。啊？毋會咁便宜吼。𠊎毋會，𠊎咁便宜个。啊。𠊎Tampalak，毋會看錢眼開，你知無？毋會，你都毋會結轉啊，台灣轉香港轉，啊，到澳洲轉啦，𠊎Tampalak就會怕你了。啊，全部你都儕來𠊎屋了，對毋住。𠊎無樣想个啊，𠊎無講看錢眼開，看你下仔台灣香港轉就怕你个壓力了。看就帶後無了啊，係吧？𠊎明年，年裡班裡做人，啊？對毋住啊！別你都親戚朋友較恁樣轉來講呢，你講𠊎Tampalak親人啊，剛剛毋係分人家講大話係吧？看人家轉就報巴上轉到香港，轉台灣轉吼，澳洲轉啊，每個轉到，行去啊，對毋住，𠊎哪裡路咧？你無電話來，𠊎Tampalak無講過接啊。𠊎無講過答應你啊。你都全部看salah人啊，看錯人啊。看錯錢啊，合錯錢啊。你無電話打分𠊎，Tampalak無。當時啦，𠊎無講sombong boy啊，朋友。𠊎認識起來个啊，最緊𠊎Tampalak跳个啊，𠊎harga diri𠊎揸係嘛。𠊎跳咧，𠊎harga diri𠊎揸係嘛。𠊎毋係講，恁egois atau sombong講个。係啊，𠊎毋係講egois啊，恁egois𠊎講話啊，𠊎講話apa adanya kok。你看你都轉轉轉轉轉，雖然講𠊎Tampalak又做朋友，佢在Facebook度，就你講Tampalak，愛送紙打夾啊，無無啥啥，你都朋友講𠊎毋愛，係啊，𠊎毋愛啊，變到𠊎知你个人啊，𠊎又識飲又識沖个人啊。你看𠊎人三廿四，會大大講好話啊，會做好，做好人，做好心啊，會做了分你兜台灣、香港阿姐看咯，啊，多多Facebook度posting啊，博人採購，博人sponsor，博人sumbangan啊。啊，無想這个，朋友家。𠊎恁樣人啊，忒恁樣人啊，𠊎年年都恁樣人。呀，博人多多sumbangan分你樣吼，剛剛post了post該，博人多多sumbangan，人到了。啊。呀。博人多多sponsor咯，用sumbangan咯啊。Harap dia樣呢。借票來過了啊，你看係無？擔票都，咩講啊？擔票過路啊。你講咧，擔票過路咧，擔無票个啊，借人路票轉過啊，擔票過路啊。𠊎毋係，朋友講𠊎Tampalak來路路，𠊎毋會用去。𠊎票四阿公啊，該阿公還有大錢啊，Tampalak還用。𠊎講人都terang-terang个，𠊎毋會往後背講別人个，打錢个講人，該講人，你講人，分講人。Messenger講人，WA都講人，Facebook都講人，仰話啊？係自家真正好人，無後背講壞人，你奇怪啊？你都聽真真啊？係真正好人呢，佢無後背講壞人，講人个人總打人打人。呀，該叫啥你講該講啦，相對就傳啊。你傳十傳傳千傳萬啊，該不會講壞人，南巴拉，該不會講壞人。啊，佢講講啥無語咧，行啥个袂好。啊，這樣人，我所以你兜人出去了，交个朋友了，無恁快啊。愛交朋友較好个人了，無恁快。啊，這認識真个朋友咧，佮你好个無恁快。為了錢，為了錢人殺朋友恁樣啊，為錢就殺朋友个恁樣啊。那當然做事情是樣樣。啊，做事情毋免擔人个，毋免親人啊，恁樣。該南巴拉就會看啊，係嘛呢？你會看，看佢兜行路幾多人，你做壞事情，講壞𠊎啊，發壞𠊎啊，啊，捧你啊，捧歹腳了啊，講壞自家了啊，你看你兜做生事了，行路行到幾多人，係啊。你看佢行到幾多人，等佢做壞，毋講𠊎死哦。你這𠊎毋會講甲佢都來幫啊，毋會這樣啊，𠊎毋會講甲佢都來幫啊。等𠊎南巴拉了，殺到了，別分你買啥，𠊎毋會甲佢做啥來幫，毋就來幫恁多啊，講恁多咪後尾恁多，吼。𠊎知錯講錯對毋住，恁樣講，呀。朋友講講錯對毋住，佢都恁樣講个咩啊？錯對毋住，原諒咧，應該講。聽𠊎南巴拉講，毋會出了，恁樣个。今日人就毋係講錯對毋住个啊，minta maaf个啊，真正小禮个。Buat apa minta maaf emang? Ya, buat apa minta maaf恁小禮个？今日人都無討嫌个，講錯對毋住咧。你去上个南巴拉，你該人啊，毋好，你都不熟悉的。就後你兜朋友家咧，啊，你咪甲親戚咯。慢慢咧，該陣恁呢咧，還會出事啊。呀，故里，𠊎最恨吧咧。𠊎南巴拉2020年聽到今晡2021年啊，是非麼个𠊎聽清了啊，各位。呀，麼个是非每隻在Facebook肚那邊喊masa tolong啊，masa甲masa轉向个啊。𠊎聽清了啊，朋友家，啊，每隻該一隻該五隻，每隻隻了，佢都南巴拉聽清了。啊？聽清了啊，係𠊎來講你兜樣，啊，用腳頭腳腳命啦，𠊎講到恁小禮。啊？𠊎南巴拉咧，講到恁小禮个。啥看你兜Facebook肚恁多鐳哦，嗶嗶拜拜，聽聽滾，忙嗶後背啊，哎喲，厲害啦！哼，比𠊎南巴拉咧，在該Facebook肚咧，出血咧又過苦个。啊？你這恁厲害呢，你這茶水毋知煲，你會想到。你个茶水用地保，人家都毋需要想到，就真假了緊。Ya, 你這毛兩班那麼茶館啊，kawan，茶水用地保人啊。啊，你毋需要寫得恁多啊。你這種嘴還搭阿妹種个，你無愛寫恁多。哦，你這種嘴咧，還搭阿妹放啊，搭阿妹啊，阿爸放人咧。啊，還種家愛無口人，你需要寫了，別個都寫了恁多，恁多比較會。你个無口咧，還搭你爸你妹放啊，你都死啊。這裡你無愛寫恁多了啊，小李啊。係啊，你个都死咧，你還搭你妹你爸放，你毋需要寫个恁多。啊。啊？你恁丟臉呢？你就寫到恁多，你那個都死了，還搭你爸你妹放啊？你就寫到恁多，毋會講寫恁熟比較哩哩該該，喂啊，恁丟臉。𠊎淡薄條件條件這樣啊，毋會恁你了。𠊎希望你好啲時從了啊，毋好熟比較熟變得啊。啊？你食飽轉屋下，怕屋下人，你講啊，在你寫麼禮拜，你叫名，賣個分家愛啊，大人大隻豬腳敢送啊，你寫你个嘴啊，你家家到你肚裡都長得一樣个人啊。你家死那風都長得一樣个人了，個人人三廿四得工人个紅包个啊，你到而家聽見五六年交完紅包你得忒啊。啊，上年還有紅包鐳啊，兩條半啊，2025年啊，紅包鐳變幾多那個新加坡？兩條半變成七條三啊！你幾百百九百千跌下啦。你這工人聽幾多？我看你个紅包鐳才變半幾條啊樣，你做幾百條家呢？啊，聽到幾人多得人紅包誒，你聽𠊎做，毋見幾多聽𠊎做，兩路啊。毋過新加坡呢，做攏甲千三百啦，做一隻兩路樣。一年到暗365日啊，做頭路係4日啊，問你本事像恁樣嗎？你兜廣播鐳，在別部隊个朋友敢會笑你个淡薄啦啊？𠊎敢講你兜毋怕啦，一年到暗做頭路係4日5日啊。麼儕本事像恁樣出來，老來，乜打浪定到七八九十啊。毋係話，在毋係知母買啥都好啊。啊，你兜講做鐳，一年到暗怕了，暗怕365日怕出尾。啊，毋係打浪定到七八九十。啊。食飽介紹个介身家，把門个身家，你是那公道你路連買啥都一樣个。啊。講道理，嘿，是有愛有有啊。像𠊎淡薄啦，出來聊來，啊，然後到位，無做事啊，正出來聊个。啊，本事个愛做啊，講白條件啊，朋友家，你兜本事个愛做咩？毋本事。啊，都沒去了。啊，像你是那公啊，姊妹咧嘛，啊，你兜本事个愛淡薄啦，做樣个包裝定了啊，你無都公公咧嘛，啊，有本事个淡薄啦，樣做樣个，哼，你當你都樣是那公，無本事。像你一般都吃食命，一年到暗媽怕出尾啊，做商店个。啊，吃食命啊呢。做做有Facebook都會寫个寫个post。啊？你這班，你Facebook都咧，佢寫𠊎吃食命，死笑佢當啥了？啊？做做Facebook都會post个寫个寫。係毋係乞食命啊？你這乞食命都放好來。啊，命水乞食个咧，放好來咧，像𠊎當巴拉咧，一年到暗365日咧，做到61日啦。5日啊，先生一禮拜到2個月啦。你像你兜儕日日乞到暗乞到尾幾擺無？該別部都會打空打電，還幾擺呸！該少工人會無辦法就了，一工人个家己也就了。啊，少工人紅包費也就少你了頭家个，該本單補償敢能辦也就了。啊，你一般還個大無律師啊，大編輯工。啊，名聲做白筆做頭路啊。來，每日都會叫，這裡都香港、台灣啊，這裡叫順道還無辦。啊，Facebook都發發燒啊。係你兜好人會分人家講咯，係會講你兜咯。你兜个工作頭路還嘛算好啊啦。但係這裡都香港啊，這台灣會無辦你啦。係你兜好人呀，總會分了台灣啊，這香港啊，這傳出來哦，認知。來，飛出來哦。啊，你兜咪開咩大生活啊，大頭路啊，別部都發發燒啊。還當咪用你兜台灣阿姐、香港阿姐鐳个來大鼻囉嗦。呸！講到六七八九十，比𠊎又過客氣了。呀？哎呀，講毋會分別三人講了，也講借本錢做頭路了。恁好人呢？啊，來啊！你咧無得成功啊！啊？𠊎係無下落人家事个，𠊎同你鬥。啊？該有麼事，可以講細貨擺合了，爹咧家家了，啊？無你了，薄你了，台灣啊，香港阿姐啊，朋友家吹過了，啊？該講開刀operasi了，上面你搬遷戶都一樣啊。呀，愛古今了，呸！你無得成功就可以啊。啊，該又買麼个，哩哩該該个啦，啊，就可以就可以，無壓力啊，你咧無人看啊，買幾擺，呀，買你喇叭無人看啊，你年終啊，分喇叭無人看，你弄幾萬來啊，無當心了啊。阿里無無都，阿里無阿里咧，阿里無香港阿姐、台灣阿姐哦，騙出啊。哦，該又講，啊，你講你開店个人了，啊，講你做頭路个人了，啊，該你是三十上去了，啊。啊，𠊎做頭路个人呢，𠊎做大頭路人呢，𠊎做工作个人呢，係咪係咪啊？幾擺忙你做了，不如下東街个，啊，下下手。𠊎當巴拉曉了，kawan，𠊎曉到這裡个。呀，𠊎曉到這裡个，𠊎毋用曉無哩。像佢兜發生講人了，天賦的力量啊，幾擺曉生人變出無都地步了。忙你家裡班人，還過手腳無个人，我分你。還過手腳無个。𠊎從佢兜啊，麼个面到啊？啊，搞巴羅海邊。毋會去到面前个，𠊎大牙骨，點點吱吱，點點吱吱來，毋會別個個再放放滾。佢兜當巴拉面前个大牙骨啊，點點吱吱啦，過啦過滾。啊。巴拉个人，你啉了寫寫，就你幫𠊎罵來拼甲恁樣啊。啊，你是你鬧來拼，幫𠊎罵佢講啊，所以當，這𠊎對簽來朋友對應出啊，你這樣可以。啊，你想愛食Tampalak做簽來朋啊，對應出樣可以，你來學是非人啊。啊，你食𠊎做簽人係無？𠊎對應出，哦。啊，你當對應叫無愛食來朋啊？啊，你當對應叫都無愛食來朋。你意思講啊，Tampalak做簽人用罵人用个，啊，你莫來哦。Tampalak2026年，𠊎再無食你个簽人个。你呢？你看這細阿伯咧，你無問佢啦，爸比打電話無？你毋知哦，download來，WA無？download來啦，download去。哎呀，Tampalak講過一个，Tampalak2026年哦，𠊎再咧，無人再分人借錢了。可能𠊎手腳咧，滿牙了啊。啊，滿牙借人啊。𠊎報佢兜嫌爛𠊎啊，𠊎問到是非啊，珍珠，簡拉拉，𠊎報佢兜嫌爛𠊎啊，報佢兜阿姊咧，香港台灣个，無變𠊎毋準啊。該猛叫聽佢兜耍是非啊，一隻過一隻邊个啦。𠊎報了台灣香港啊，這个嫌爛𠊎Tampalak啊，就毋係猛叫𠊎聽是非啊。該面你學个學，學學手啊，補讚啊。你看𠊎，愛多甲佢兜講咧啦，垃圾話啊。你該該啊。哎呀，阿媽，朋友啊，𠊎報佢兜咧，嫌爛𠊎Tampalak，無講恁近，可能𠊎無聽是非啊。愛夾飯，啊，尾有飯啊，朋友講，愛夾飯呢，尾有飯啊。Jangankan愛講愛夾，親戚愛夾，來香港啊，台灣啊，啊，印尼補讚啊，來夾飯啊，係無啦？簡拉拉樣寫，同埋咱到香港台灣个，還有。Lako coba lihat posting video 老海 sindir Lako duluan。啊？𠊎係有驚人sindir啊，𠊎Tampalak毋會受創傷个人頭。𠊎Tampalak咧，𠊎毋會個中風旁背啊，𠊎手腳恁好嘛。𠊎手腳恁辛苦，有力个了。啊，𠊎毋會喊求錢求死啊。你毋係講得失香港阿姊啊，kawan，台灣阿姊啊，你簡拉拉kan樣寫，𠊎毋會恁樣咯。發達kan，你無樣寫kan，你無樣恁樣，係無啦？Lako kenapa sih yang ate-ate pada hinda Lako ke live, ah, lari ke live kakek. Ko最死个lari个个，上買啥个live个个生死啊。簡拉拉，你上kakek，你上kakek，nenek live，分Tampalak最死啊。你別上kakek，nenek live咧，个Tampalak最死啊。佢兜啥个嘴啊？佢兜啥个無信啊？𠊎毋係爸，毋係姆啊，𠊎毋係總統啊。佢毋係个人民个打理人都毋係嘴，係吧？𠊎打理嘛，打理你兜嘛幾擺啊，个最死啊！啊，𠊎毋係个總統，𠊎毋係个爸个，毋係个姆个，毋係个姊妹，毋係个親戚，毋係个朋友。 Bukannya bisa gerak lah itu. Yang tadi pas yang 啊？你寫了恁多？ 𠊎講𠊎阿爸懶个，係吧？𠊎每个朋友佢問阿爸，𠊎問，呀，佢問阿姆，𠊎每个尊重，𠊎每个爸个姆，𠊎無好巴看个，但係佢兜儕上毋係沙粒个哈。𠊎所以selalu咧，往擺到今咧，你兜个donatur，當啊个人巴拉个donatur啊咧，你兜个鐳會分買儕都个哈。啊，儕分你咧，多浪費咧，無法个後背，點點講个兜。你聽。Ya，𠊎dari dulu咧，𠊎講咧吧，你聽𠊎个啊，毋會聽𠊎个啊，無巴看你。該你會tolong到該隻，該你會講，該tolong毋隻又毋隻該講，tolong這隻這隻該講。該儕都還買你鐳啊，都討做買lapis啊，都買過年了，鐳咧都無tolong人。正無你穿該穿恁分啊，講講笑啊。啊。對，該个做風頭也出名，呀，佢sponsor買儕啊，為隻个，該个頭工也毋落，啊，男子人也一樣，你个頭家老了咧，就行真真了。儕老公儕了，該个鐳了，分了口人了，白了人了咧，該毋會別个會衰，該太幾百多。啊。該講你辦毋好，該辦毋好了，驚死你兜儕賺了又好个，係驚人賺都無賺，該樣啊，都無喊人嘛。會本事喊人，會本事分人鐳，無本事分人鐳个哈。𠊎脫了，佢兜儕辛苦个有鐳了，錢包鐳、褲包鐳，咩个垃圾了。該爸無開Telkomsel个，無開pom bensin啊。該無上水都學啊，你學該學个乜nampak脫呢？你看真真个，𠊎脫人時無看真時个。各儕各儕名都走晒出來啦。係啊，麼儕麼儕，點點來打電話學𠊎，學𠊎比較買一隻隻名啊，晒出來。你看你兜會笑你無啊？係講毋開毋開啊，開牌時，隻隻名啊，晒出來嘛。這包个後背，很死鬼講，你講。𠊎那晒出來啊，看你兜狗頭狗腳啊，看該个味道就會酸啊，看買衫無死鬼啊，買衫死鬼嘴。𠊎細人時會，全世界人時就Tampalak入切人時切，全public人就啊，Tampalak恁少講話个花煞个，也毋會騙人个。人就愛用毛毛剪去，那食飽你愛弄到。因為人像該裡班人呢，無分人恁多講到恁多个吼。無多講人恁多講到恁多个，啊，無當真六七八九十。Jadi𠊎這喊啊，喊來喊來，恐怖了，三本恐怖落來啊，恐怖多多了。啊，每隻擺啊，毋怕你拿來掃佢啊，掃佢甜甜啊。你看佢兜會笑你無？你看佢兜啥美食都，Facebook都，吹美食，講美食，會得會餐啊。Nah, walaupun TikTok都咧，你看佢兜美食咧，sok美食，sok pintar，sok hebat个咧，渣渣做好得會餐。還正你正無？真理係正个，不係幾擺，破碎破碎，人把會出來吊你。真理無，真無買好勢做嘛，買了無無錢人。啊，食毋飽餓死頭路。無做萬歲，無少人鐳，緊做人，緊做頭路咧，緊少人，緊做鐳，緊感謝人借鐳，借借手。啊，你這係無做頭路啊，kawan。一下做頭路咧，你該人借，該人借，該人負擔啦。該自家頂毋轉來辦人恁苦啊。係哇？講清清楚楚了，無做頭路了。永遠無做頭路，無佮朋友佮借鐳啊，佮朋友佮借借鐳，該有煩惱。就分人驚，分人講啊。係啊，朋友呢，記得，記得啦。哈？叫咩啊？叫咩个喲？該樣是那分咩啊？該樣嘢，我不攏是毋了啊。𠊎兩隻貓都叫叫佢嘴去，𠊎先點點咩聽佢歇，啊，到你榴蓮到兩隻貓啊，嘴貓、雞貓啦，我來點佢嘴，該丟死。啊，連丟丟出去糖貓咁樣。講佢別小禮貌，還是自己吵啊，人家兩張相都post出來，TikTok啊、Facebook都啥點無用下个。啊，名聲人大頭家老人本身把那樣post，你別小禮貌啊。係你做頭家人，你做爛鬼啊，去問佢啊咧。係你做爛鬼，你乜做下去啊？哈？Apalagi nga tampa kampung hari ini kan mau ci, ngai ko mau ci lo kampung sese. Ni Sinabung sang hari ini na saya ko kon doan jauh dia. Di yen hok thong tuan jauh dia. Ha? 把你做頭家人，你袂該Facebook都乜死鬼啊，該細本袂問啊，學堂个袂問啊。還是該淡薄啦，點點該去吵啊，你了解恁多。啊，別分你兜儕來姊妹姊在澳洲个咧。啊，在美國澳洲个咧，看到一班人袂用去啊，做人啊，哎，若爸本人post个時候，恁少你做人來姊啊，做人為姊啊，就好啊。啊，自家去吵恁多啊。你大家都儕叫頭叫叫吵恁多咪知，嘛無接人啊，啊？啊？Apa ya，該嘴煩煩个人，你該講恁多話咪知，啊？該嘴煩煩个啊。飯鍋飯、擺下飯个，送下飯个咧，你該講多話咪？你飯該飯个。啊，來你分啊玩。你兜係博士，𠊎兜儕相吵咯，又看見咯。啊，大家講抹布抹布了，也statement都全部都一樣啊。哎，博个當巴拉，該兜儕相吵相拗，又騙我看啊。呀，嘿，嘿。你兜个做siluman恁多鐳寫寫就有用啊！𠊎當巴拉搞相信啊！啊？係吧？你寫寫就𠊎當巴拉搞苦心你兜恁多，你兜Facebook都晒晒就啊！啊？寫寫就𠊎當巴拉搞苦心你兜恁多，𠊎嘴死啊！哎，用得久無用我巴拉啦！Uang panas啊，你聽清楚。佢兜uang panas呢，愛用得久个啊，佢兜鐳啊。Uang panas kawan，火燒燒个鐳啊，愛用得久啊，但係个無用，用我巴拉。啊，你記得記得啊。啊，剛剛無聽佢兜說，好公娘羅嗶嗶拜拜个。啊，小麗啊。Uang panas啊啦，講个廟下龍个鐳啦，全部都uang panas啊。你兜用个鐳啊，用得久个來啦，uang panas啊，哪樣鐳kawan？火燒燒啊！啊？啊？火燒燒啊！你看當巴拉分人封殺了無？也毋係，朋友啊。𠊎跳𠊎等佢過啊。係啊，𠊎跳𠊎Tampalak等佢過啊。𠊎毋會分人封殺。𠊎甘願佮朋友家食。𠊎甘願把攏个utang啊，錢啊，kawan。你講𠊎Tampalak愛分人封殺，該人生會恁多。你好手好腳个，就會人分樣啊。啊，你會人tolong樣啊。麼个會啥樣啊？Kawan，所以這你都笑人呢，心無買頭呢。係啊，要求你都tolong啊。家己嫌你土，恨你心無通个。你記得，記得。你是無想个啊，佢講話是無，盡管兩下來想講話嘛。會得罪人無樣啦。佢無弄个心肝兩下來講話啊。𠊎說你自家挑人啊，無買頭變成佢都到對面。係啊，𠊎Tampalak講話佢啊，無買頭變成佢都到對面。你愛變啊？變你到你路邊，叫有你就到位，啊，工人八隻。毋係，kawan。變你死啦，看到你。你Tampalak變成啊。毋係當時60、80、90啊，𠊎從你兜个狗頭狗腳分佢講，該叫你兜儕兩三條路喲，該Facebook都會傳該講，該WhatsApp該講該說，對啊，Facebook都會說該貼，該post。你看𠊎Tampalak變成你無，𠊎當時當瘋个啦，係嘛？Apalagi到你路裡啊，毋係當時60、80、90啊。𠊎頭先包戇死有影啊！你看變成你無？哇，死得崩了樣啊！每個月你兜朋友交你這時間過種我講該傳。買晒家己食，你有得咯哈？食10條、三條了、兩條了，講講笑啊！狗狗个當在搞，所以你無辦法，你个朋友家，用你食你个你恁好了，就求救你，你咯，以後會講白你啊。啊，佢傳你隻，你也傳該隻，該也傳你隻，傳傳笑啊！啊，無啊，Tampalak咧，毋會笑你，你兜儕咧，biasa个Facebook都會拉个變變滾，啪啪滾，講話大大貼，大大團，盡威風，吼。該毋係嘛，𠊎聽了消息盡多了，也無負責任个。你兜Facebook都跌到都使个啪啪滾呀，嗶靈啪靈，嗶靈啪靈啊，砰砰滾大大團啊！Tapi你後背分人講你毋知啊。Nah， biarpun你買啥聽真真啊，你兜後背分人講你都毋知。過做這咧，恁多人曉曉食牛屎嘴，朋友講。佢曉曉食咧，佢牛屎嘴啊。𠊎佮你講，你是無講哦。𠊎佮你講，你usaha開店，你是無講啊？啊？你無擺Facebook都使出去買衫，你無講佢知啊？你無講Tampalak知啊？啊？全部朋友講，你無講Tampalak知，用該本Tampalak說了用啊？啊？全部啊？啊？𠊎細個擺下都用來要求你tolong，你是無講，你無學Tampalak知，講Tampalak知啊。聽到，𠊎Tampalak說你都用狗頭狗腳咩，喜歡笑你啊！𠊎分你過日子嘛。啊，所以你都modus呀，你都modus人呀，modus恁多了啊。啊，當下都modus啊，所以無買頭先人modus地步了。你了死幾兩个叫爸。𠊎驚死，𠊎驚死拿出來得你了咧，驚死都爆啊！哎，記得記得啦。啊，係你無做事情，你可能來淡薄仔知道啊。係你無佮人借啊，都佮人轉向咧，你可能來淡薄仔會知啊。啊，你可能這荷蘭大公會了，樣啦，你記得記得啦。愛記得記得啦。𠊎昨日無咧，Facebook都啪啪講，噼里啪啦，噼里啪啦。啊，啊，咖啡食了兩杯了，我那個垃圾去了。啊？哈？無你買，無你買人作興了，買幾擺，買金帶了，反正啊。做麼啦？無你買作興了，買金帶了，驚買佮人食，厲害。啊？像𠊎這班人是無你甘願大把好，你甘願佮朋友佮食，你買金帶了，無意思。啊，吊羊頭賣狗肉，tapi真正你做本錢个丁啊。啊，毋好。係𠊎這班人都樣哦，𠊎無你咧甘願大銅大鐵啊，好啊。就無啥物聲个。啊？啊，再過啊，可能有兜人啊。買早个，沙羅愛叫人做本錢做頭路啊，開錢發啊，也無後背講拜人，等等，毋驚吼。呀，講理講人，該講人个名聲，該講拜人，就是沙羅愛救人、幫助人、幫助人个。呀，也無該講人。呀。像Tampalak，Tampalak愛買𠊎講。像有，然後，當然像𠊎愛買，阿姐，阿姨。𠊎看早班就，𠊎後悔，後悔麼个？就買个後悔咯。像在香港地震啊，在香港地震吼，豐田地震啊，水災啊。自家天問過自家喲，問自家平安無？會兩班無？係講𠊎鐳个講，親像講樣，啊，有你有食無？有你有負擔無？啊，毋夠所費，毋夠負擔，啊，親像講，啊，在香港有風塵災難哦，毋識打電話過，啊，在台灣有災難哦，有苦主，毋識問過自家哦。講𠊎鐳，食鐳，無第二句。啊？當講就冷冷擺，無變个，該你都相信个，你吼，無講該啲哦，無變。啊？該你都相信个，你都信个，你學𠊎知乜定佢冷。哦，𠊎Tampalak橋口，𠊎Tampalak橋口，𠊎無食人啦，無都地步个，你學𠊎知麼个？啊，無所謂啊。你都認个啊？你知邊隻好个，邊隻壞啊？係你啊，天父用三面刀，三面刀个，會割人个。𠊎毋感覺你都恁天个，啊？𠊎毋感覺你都恁天个，頭對毋出啊，𠊎驚定辣到到啊。𠊎毋感覺你都恁蠢个，𠊎驚定割到，變到你都儕死啊。啊，變到你都儕死，哈。媽咪都儕爆炸。故所以𠊎先開牌過樣，你都無講恁蠢啊。啊，你該兜學該學理學啊。用鐳之前，姐姐講就無用鐳之前了。了，吾媽自家台灣个苦个時，香港苦个時候，風塵大風塵，買大了大家，吂識問過自家有平安無？我所以咧，你兜朋友家啦，呀，用你个uang panas，你兜記得記得啦，uang panas係恁樣用啊，愛吞，自家吞落去，自家多多安慰佢。佢本人也係，呀，自家把佢，毋得佢把自家好个，你兜啥事記得記得啦。𠊎所以呢，當巴拉會毋想，隔壁兜人全部擺到去。𠊎聽了恁多了啊，𠊎先驚啊。就旁人个事，你弄个位啊，愛順路佢講，愛順佢講，愛旁个事，樣樣愛順佢啊。啊，當巴拉會毋會。啊，可能，現在當巴拉暴力到咧，麼个事情都有啊，無分你。當然看你兜樣，係有个索形式啊，索買，索買，索買，tapi你兜名聲咧，後背擺手。Uang panas啊，Bang Jojo，太唔少个，uang panas啊。呀，你食到肚屎肚咧，食落去還難判啊，kawan，買長肚判哦，就會判毋贏啊。過來還有錢啊咧，過來還有錢，有錢啊。𠊎毋會驚人鬧，驚人罵。你話當巴拉做事做事情个，𠊎理解个人啊，𠊎聽人是幾順多，麼个學都有，你隻該隻，你隻你隻學該隻，你隻學你隻學你隻。𠊎打2002、02年，2002、2021、22、23、24、25年，𠊎聽出門。來上世咧，買災難，買災難了了，買風塵了。啊，佢都學手就幹嘛，買手，就幹嘛。後背个人巴拉自家用對佢，自家你實有災難了，毋識問過自家平安無？毋識問過自家有好無？吼，用鐳就佮自家講，佮自家食，佮自家負擔。啊？連之前把債會平安無？債，香港兩班哦，債，台灣兩班哦，啊？啊，makanya𠊎今啊，𠊎當巴拉講話咧，talang-talang講話咧。𠊎無假面个，kawan，𠊎面青青个吼，毋會講假包个，siluman啊，kawan啊。𠊎毋係siluman啊，啊，𠊎也毋係講做恁多siluman，你不應該，不應該咋好了呀，mencari muka了，𠊎毋愛。啊，你記得記得了，𠊎無mencari muka咋好了，啊。記得記得啦，𠊎講話apa adanya。你都後悔呢，上世。啊，yang penting𠊎當巴拉。𠊎對待你都樣好啊，kan。𠊎毋會不信你都咧。講麼講麼，已經𠊎聽你恁多了咧，過來咧做人咧，無做有三年多樣。Dengan ikhlasan，你都會心肝吼，會分人，會bantu人，會到會tolong人，會到借人咧。自家个心肝，毋係會後背你講人該講人。自家儕到講人開頭之時咧，都毋想愛借人，無借人。借到佢無會無分紙板啊，到佢會無麼个講。你都會傳該學，你傳該隻，該傳你隻，你傳該隻。Buat apa自家來tolong人？無意見，無意思啊。過來咧。啊，朋友家會有錢人个咧，會有錢人咧，毋好對朋友家，毋好對人个飯碗頭包，吼，打人个飯碗頭包，毋可以。啊，會有前途了咧，會有錢人啊，都會有，干那他們在Facebook肚咧，在media sosial咧，mencari kenal ya。啊，無該講白人，你比該該啊。Masih自家單儕該keburukan呢，不讚。像𠊎當巴拉人看𠊎，哎嘛，𠊎叫人𠊎佮人借鐳買金啊，𠊎毋會啊，朋友講，係吧？𠊎叫人𠊎毋會佮人借鐳買金牌啊。無意思啦，來段無意思个kawan。Uang panas啊，𠊎其實你逐逐擺分人講啊，你毋係向幾擺啊，哈？係吧？一條金碗𠊎借鐳你鐳買个，哈？你毋係向你開店，你開个店𠊎借鐳个啊？你無𠊎借鐳，你買幾擺店無開，會相信你啊？你逐逐擺分人講个啊，後背人講你，你毋知啊，朋友講。啊，𠊎當巴拉講這話咧。當晚𠊎當巴拉會知，係佢無講出來啊。Itu。這个發達出來了。啊，無𠊎毋知有講佢名字嘛。𠊎有分人討食，𠊎也毋會講白人。𠊎毋會sok bijak、sok pintar、sok pendidikan呀。𠊎也毋會講，𠊎 ngaku-ngaku 𠊎 orang baik, 𠊎 nggak mau. Ngapa? Saya tidak pernah pura-pura baik dan berbuat baik. Nah, ngapa? Saya nggak pernah membuat baik dan pura-pura baik, 𠊎 nggak mau. 當開店，自家無每個人錢啊，朋友家家，你就兩三點要分人傳，分人家講你講。用鐳借借，佢無用鐳哦，又啱啊，𠊎在香港、台灣，你又在哪裡都毋知。啊，一去個人大人大隻，吂識个，自家講到，這，你買親戚咯，買該隻咯，哈。這打電打門過自家。啊？人三廿歲咯，毋識个，自家有打拼過好，恭喜新年，新年進步，年年順順，萬事如意哦。哦，出入平安哦，係吧？啊。你講𠊎南巴拉个無？𠊎往擺dari dulu了，緊kawan。啊，𠊎切每個朋友个心了，𠊎每個人个心啊。可是𠊎，你兩個南巴拉个posisi啊，tidak mengharap。呀，𠊎無講harap呀。𠊎個人个心，無個親戚姊妹啊，阿姨、阿叔、阿姑、阿姐了呀。𠊎毋愛。剛剛分人後背講啊，又幫𠊎改紅包用人兜了，共佢講恭喜過啊。啊，恭喜新年，新年進步，年年順順，萬事如意，年日輪了，金絲參拜了，黃金萬兩了哈。你看愛無？故所以apa adanya, kawan。你兜想再簽再多，該簽你簽，該簽你簽，該講你講。講久了是非恁咪，是非了，一寸十，十寸萬啊，萬寸千啊，係講啊，當巴拉寸年不賺啊，kawan。一得，一得不多了，別你買啥，恁會強，恁會拉，恁會講啊，等於人。你講真真啊，別你恁會拉，恁會講，你一萬多，係𠊎當巴拉開你了，快要騙啊。騙啊，langsung啊，叫人叫人个啊。𠊎係毋係siluman啊，kawan？𠊎langsung talang-talang个，𠊎無講siluman个。Kita來講話啊，𠊎langsung中出个，𠊎毋係siluman啊，你只有做posting用人，用siluman个posting人了个，毋係。𠊎講話apa adanya。故所以你都會講後背講多攏人啊，落雨人啊，係麼个啊，假如做本錢做頭路啊，開店了了，嘎嘎了。Ya udah，也叫人啊，多多攏人啊，叫你个名了啊，毋使愛講人啊，你毋愛講人啊，啊，後背你講該講了，毋使要。你曉得啊？每個生日期，四季有到時間，各樣上水學，你學該學該鬥，你鬥，你鬥，該鬥，啊，上水鬥。學學就不然。自家咧，食咧黃粄啊，所以當工个來試過，當工个嘴咧。Kawan，你也你拿到後尾放都無用啊，朋友講。你記得記得啊，呀，這裡咧黃粄啊，已經吞落喉嗹蓋肚哦，吞落腸肚了咧，變搞，變搞生死了，變死烏啊了吼。你意思𠊎鬧你啊，你講啥分你啊，念經堂啊，佛堂啊，辦事阿叔還無用啊。你寫你嘴用个，成大搞啊。啊？你係恁好心哦，𠊎拜祖哦，𠊎拜佛，𠊎拜神哦，𠊎念經堂啊，念哦吼。你都無用嘛？你騙你單隻。兩班你騙你單隻咧，你做出來罪惡咧，你騙你單隻。你係𠊎講啥？啊，愛做好。教你講人，自家隻隻做風沙做好事情。風沙咧，翹家人了。幫持咧翹家人了。啊，初中𠊎上神堂念耶穌，初中𠊎拜伯公，伯公照顧𠊎，初中𠊎念經堂个念經，初中𠊎佛堂个念彌勒祖師哦。你都不做嘛，你問嘛，該你个心肝毋忠直啊。啊，吂夠熱呢啊。啊，毋像該水恁白。啊，毋像該水就恁白。你問咩啊？毋像水恁白。自家个無心呢，心肝肚咧毋忠直啊。係忠直个人，你看看，好心人也忠直个人去救人呢，佢會風沙分人啊，佢會共人買東西啊，佢會tolong翹家人啊。啊，佢毋會聽你來講，佢毋需要聽你來講，你別個都禮拜佢吃你世界世。係講真正好心人呢，佢一隻心呢，救人个人呢，佢毋會禮拜佢吃，禮拜佢食。影響个是哪公了，食了你食个你了，你講該講吼，影響个是哪公了，啊是哪公是會啊，你穿該穿咯，好啊，啊，會你穿該穿咯，無用个人那個是哪公了，會你不該不你講該講了，啊，你不要記得了咧。係𠊎，Tampalak已經當了，恁多了，apalagi該六六了樣形，啊，Facebook肚咧最比較个，啊，節目啊，吂知啊，最後背咧，佢食該食有人个路啊，無辦啊，等於人，該現代該，現代現該巴掌該Herman Liu路，saksi hidup啊。哈？是啊？啊。有些節目像該老闆恁juga saksi hidup，老闆話都還在巴掌嘛，還在Herman Liu个知道。還有隻咩啊？該時代个pangkat你明白？係啊，咩啊？便利親親啊。便利親親啊。對啊。像該節目你Facebook肚post到恁多，TikTok肚post𠊎post大塊了，你apalagi該名个akun Indah Permatasari，佢幾儕人用个呢？等佢人啊，該隻受Herman Liu，Herman Liu，Herman Liu个鐳無辦啊。啊，當然咯。等佢人啊嘛。𠊎早知咧，𠊎看你兜咧，Facebook肚盡像講愛拚，拚講sok bijak sok pintar。你兜做天中國人做恁久啊哈，做這種節目了嘛。多少人都會明白去。啊，啥？一代成人爛師傅。你這个細人懶尸鬼，你都無聽做頭路啊？開生活安排頭路安排啊！找你兜台灣香港阿姐去辦手續啊，毋會分佢後擺頭學𠊎知啊，小李啊！啊？你兜為啥物先能posting𠊎个懶尸鬼啊？無就公公騙出公公，你兜毋會騙出啊？該咪少你兩面咯。啊，毋會辦手續兜。Masa正知？Sakali看𠊎粒，看𠊎望你兜粒就嘛看毋到，毋敢使𠊎面。無意思咯，本應該講咯。係吧？為這人一條兩條咩鐳个嘛？該咩鐳咩辦呢？啥東西講分你了了，毋使辦咯。好啦，自家會共人借一條兩條咩鐳。啊，除非佢開嘴講啦，啥了分你了，毋使辦咯。吂有鐳就吂有鐳吧吼。啊，毋好講，負面个komentar，啊，真正看到恁微弱个人吼，講話恁有規矩，恁有宗旨，tapi仰做毋聽啊。你看人apa adanya，𠊎苦主𠊎langsung terang-terang講。哎呀，𠊎apa adanya，𠊎 tanpa lain，𠊎毋會像你兜叫叫叫叫，幾擺啊，打打老實个，打打做好个。哦，對，因此哦，𠊎無terima了吼。𠊎 tanpa 辣椒个人了，𠊎無講terima了，該毋會被頭死个話，你班間土个人啊，心肝肝壞个。係啊，𠊎 tanpa 辣了，𠊎無食了，該款，𠊎都無terima樣个東西了，因為這个心肝肝壞，難土个人，對，因此，毋會被頭死个。啊，像這裡部分人呢，𠊎對因此啊，𠊎 tanpa 辣个，無話个來講呢，𠊎甘願毋會過年啊，朋友家。毋會分該裡班人頭死个，管在食人東西啊吼。啊，朋友家，毋會分該裡班人頭死忒个。毋好𠊎話上來了，為了正啊，看佢兜阿姐阿姐有个毋對，啥都愛借人來分人來講毋聽，分啥都愛分人來講人毋聽，愛借人來講人都毋聽。啊，你毋會Facebook都講人呢？呀，後背講人啦，喊人家係爭一个時機，係你Facebook都講人樣呢？也分人說你啊，你都面皮變毋知幾個啦。𠊎無騙你，𠊎 tanpa 辣辣聽你，毋知幾多個了啊，你都朋友个聽真真个啦。每隻每隻每隻，出來Facebook都哩，係𠊎呢，想你都啥个爆炸咧，完全一世無用處。哎呀，該全部有名牌名牌个啊，每隻每隻有名牌个啦，𠊎想你都爆炸咧，厲害啦！雖然𠊎 tanpa 辣阿拜阿蘭啊咧，tapi𠊎聽了你了名聲咧，恁濟咧，𠊎毋會叫你你了吧？雖然你都啥名牌琴歌，lebih dari atas𠊎tanpa辣，係𠊎說你了這手啊，你聽真真啊。這啦，𠊎毋會。𠊎狗頭狗腳，人係講𠊎愛這，愛掃你都用名牌高高个，這个我毋會，你分佢兜啥投訴，吼。Tapi毋好搣到𠊎哦，你搣到𠊎都凶啊，𠊎無騙你。𠊎一鋪咧，打个你打就出來，每隻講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 。你看，每隻人啊打出來，講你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 。𠊎也毋會早早做好，你Facebook做到啊。係啊，𠊎也毋會錄音，佢會錄音講人都會毋會。佢錄音講人了咧，毋會咯。𠊎做這種事情呢，無害人啊咧，害人毋驚。𠊎本人害到盡多人啊，𠊎本人苦害咧，盡多下了。你就賣𠊎名聲害𠊎，你話𠊎用知啊？𠊎知咯，𠊎知咯，賣𠊎名聲害𠊎啊，𠊎就話知咯。你這條過路咧，𠊎就話知。你做事情你毋敢諗了咧，這講算，又來𠊎淡薄啦，了𠊎就話知个，好啊。𠊎知个，𠊎就話知个，𠊎毋係講對，話說做事情你毋敢諗，你知啦，講就來𠊎了啦，𠊎就話知个，哎呀。𠊎屋下裡坐人啊，屋裡天人个手腳，你講啥來幫啊？當𠊎袂曉知个事情啊，就好。啊？你這個索比較、索賓達、索街啊，索本地地間，啊？Ka, tapi tan, pura-pura baik tapi tan. 𠊎淡薄啦，裡坐人，屋下裡坐山上裡坐啊。當然你這個時間个袂曉知个人啊。係个都無學自家知，敢有知咯？你曉知啊？𠊎印尼輔導啊，𠊎乜，个地方啊，𠊎也乜巴生。32號，tanggal 30 hari lagi Imlek，𠊎淡薄啦無過年呢，講。𠊎為講人過年个人，忙咗咗，𠊎乜山東人。啊，過來咧，點點無過年，你把都好啊。該本日講你講个解封包啊。忙咗咗。該本日該講你咧，解封包啊，解啊台灣、香港啊，妹，解封包啊。啊，送紙打結，啊，三點都門了啊，啊，借橋探路了啊，借橋探路了，送紙打結啊。啊，三點都門了啊。你看淡薄啦嘛？𠊎 dari dulu，你都識𠊎識恁久，都今你識看𠊎淡薄啦啊。三點都門你了啊？三點都門了，借你个橋過了啊？係嘛？啊，𠊎毋愛朋友个。該講擺幾隻，講擺幾隻，借橋路過啊。啊，莫相信淡薄啦哦，淡薄啦你毋強哦，兩班兩班哦，借橋過啊啦。都愛相信佢咧个，ujung-ujung你都一定做啊。𠊎毋愛，𠊎毋愛。忙咗咗。啊，莫佮淡薄啦做了，今年咯，該看有紅包个無？啊，剛𠊎个啊，你幫紅包哦，你幫𠊎个多少哩？該个有隻紅包兩三張，從來袂放我不通个啦。放我心痛咯，放我不通了，啊，放我心痛了，啊。啊，別放我微信尿肚了，半夜時間了。𠊎無過年啦，𠊎無講過年咧，買買幾百衫褲，挷挷啊，衫褲人啊。去淡薄啦，一年都暗著醒來个人啊。𠊎無講過年咧。𠊎心裡好讚啊！𠊎無講賣飯鋪朋友家，𠊎呢，還係一擺手長長幫人家賣了白布布个，過了台灣香港个菜糕啊！啊，該講七講八啦，該你到台灣香港愛交關無？喲哈？愛送分班底阿叔漢無？該班底阿叔漢來過年咯，愛送燈籠了，無愛買燈籠了吼。啊？愛送羅地，空人羅地無？天板無？拉必無？結無？羅地，霸王禮堂無吼？炒工機器頭了，招招手啊！啊，用啊，有買送分班底阿叔漢無？有買，拉必佢乜真真佮你送哦，佢傳銷類啊。啊？是吧？你也多，你也借幾多分佢時，莫講，借你買幾多分𠊎借。啊，𠊎寄轉分你，你毋得咯。𠊎已經三里家了，一隻拉必幾多个啊？毋怕𠊎分多你，你心肝會現實忒啦。啊，送主啊，只不過係傳風啊，鼻空个斷个鼻空去啊，傳幾百倍啊，耳空个傳，傳傳出呢，你去頓你也完全無頭去啊。你再去那撈撈喇叭个鼻空去吧，共你做到地數會無頭去啊。細細出，出啊。人三隻字啊，隻隻都喊啊，袂出來排了，人三隻字。有網鋪啊？你看人人365日，你365日，別步步來，你要啥物日看𠊎面，你看𠊎面，你在別步步裡到哈，是吧？𠊎會送紙打劫，無愛找你到香港啊，在台灣啊，在印尼啊，過大頭家咯，愛買無？𠊎做人了，愛共𠊎交關無？啊，幫你同拉了你个計劃。啊，送分班底阿叔漢無，班過過年个班底阿叔漢名有點到激動啊，把他一摸頭啊。啊，再過啊。Leli Gunawan Tampalak手腳恁好啊，Leli Gunawan呢？𠊎 Tampalak个手腳恁好啊。你看，𠊎無講自靠人分啊，kawan。𠊎个手腳恁好咧，𠊎無講自靠人分啊，對人厝啊。哦，𠊎 dari dulu，你看𠊎係講解哦，你都係人三隻字紅包咧無？啊，係啦。博你兜儕分了啊，𠊎係啦，Tampalak係講開水。佮你兜阿妹阿姐阿姨啊，姑啊，太啊，叔公叔婆啊，叔妹啊，弟姑啊，親親戚戚啊，細佬弟細佬妹啊，討紅包鐳了無係啦？係嗎？啊，𠊎細個𠊎還喊佢無啊，無啊，毋係講𠊎 Tampalak，𠊎細個喊佢無啊。別分你兜親戚朋友過來到𠊎屋裡咧，𠊎咧，喊佢無，無啊，人家來佢無幾巴啦，你看看。𠊎無教細個擺啊，還像你兜儕種雞打夾針到那個細個出來賣咯。啊，吊羊頭賣狗肉啊，分人細個。你看啊，哎呀，𠊎 dari dulu毋會啊。𠊎兜儕翹翹翹人家已經無翹恁翹一下子了。𠊎Tampalak咧翹了40零年咯，kawan。𠊎出世到大都翹翹緊啊。𠊎無食飯，雖然Indomie傍春，𠊎無過餐。雖然為Indomie傍春呢，kawan，𠊎無過餐。𠊎從你兜擺擺心出來，弄弄鬼人个送貨人講人拜拜。毋好Tampalak去咯，吂比後背那，大隻鐳哦，食，食開店嘛也有咯，食搣咧搣家也有咯，厲害啦！大後背呢也有了。啊？呀？𠊎毋食啊，朋友啊，講講愛找人找人个。𠊎乜係老闆，𠊎有面好看个啊。啊，早早就阿分你，發該發你，你該該。朋友講，自家做恁凶有用啊？啊，少人現在啊，過年。行真真啊，你奇怪。你著了衫褲肥肥啊，皮个。